এলাকাবাসী দেখউক্কা, আমরা রনিরে ছয় সাতকে মিলিয়া কদম গাছর তলে চাক্কু দি ফালাইয়া, এই রাজু, যে কুলাঙ্গার রাজু আমরার লগে থাকতো। শুয়ারের জন্য আরে বাচ্চা, ওই দেখো, শুয়ারের বাচ্চা আনছে, নতুন জোয়ানকে, যে কুলানা। আধা ঘন্টা থাকি আমরা আন্দোলন করিয়ার ইমার্জেন্সি। আধা ঘন্টা থাকি আমরা সব মানছে, সব এক মারে কেন কইরা ইমার্জেন্সি খুলেন না। এই জানোয়ারের বাচ্চা, এই জানোয়ারের বাচ্চা, খুল, খুল। খুল, খুল। এই যে খুলো। আচ্ছা, খুলো, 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 খুলো। তাড়াতাড়ি খুলো। খুলো, তাড়াতাড়ি খুলো। তাড়াতাড়ি খুলো। বড় বাচ্চা, মানুষ মরে যাচ্ছে, তার অনুমতি নেই মিয়া। সুদাউরির ফুয়া। মানুষ মরে যার অনুমতি সুদাউরির। অনুমতি। হ্যাঁ? অনুমতি, বড় বাচ্চা তো অনুমতি লাগবে। কিতার অনুমতি? কিতার অনুমতি, মাগির ফুয়া? জানোয়ারের বাচ্চা, ইসবিস, ইসবিস। ও মানুষের বাচ্চা, ও মানুষের বাচ্চা। আমরা মানুষ, এই দেখউক্কা। প্রচুর মানুষ। ভাই, আধা ঘন্টা থাকি আমরা রুগী খাড়া। আপনারা সাক্ষী। এর আগে গেট খুলছে নি? আপনারা কউক্কা। আমরা আধা ঘন্টা থাকি খাড়া, গেট খুলছে নি ভাই? হ্যাঁ, আপনারা সাক্ষী। এই উসমানী মেডিকেলে যদি এই অবস্থা হয়, আমরা অসহায় মানুষ নিয়ে কোথায় যাব? হ্যাঁ? চেক করে না, তারা চেক করে না। প্রকাশ্যে চাক্কু দিয়া, প্রকাশ্যে চাক্কু দিয়া এই বান্দির পর রাজ্যে আমরা রনিরে চাক্কু দি ফালাইয়া মারি দিছে। অবস্থা একেবারে বেহাল। এই ধরনের কার্যকলাপ চিকিৎসার কারণে, চিকিৎসার কারণে আমরা লোক মারা যাইতেছে। চিকিৎসার কারণে আমরা লোক মারা যাইতেছে। এই যে অবস্থা। চিকিৎসার কারণে আমরা লোক মারা যাইতেছে।